ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކާ ލޮބުވެތި ނަބިއްޔާގެ ބަސްފުޅުތަކަށް ނަޒަރު ހިންގާލުމުން ފެނިގެން ދަނީ، އެތައް ގޮތަކުން އަންހެނުންނަށް ގަދަރާ ޢިއްޒަތް ދެވިފާވާތަން. ބައެއް ފަހަރު މަންމައެއްގެ ހައިސިއްޔަތުން ހެޔޮކޮށް ހިތުމަށް، އަނެއްބައި ފަހަރު އަނތްބެއްގެ ހައިސިއްޔަތުން ހެޔޮކޮށް ހިތަން ޖެހޭ. އަދި ބައެއް ފަހަރު އަންހެނަކަށް ވީތީ އޯގާތެރިވުމަށް އަމުރުކުރައްވާފާވާއިރު، އަނެއްބައި ފަހަރު އަންހެން ދަރިއެއްގެ ހައިސިއްޔަތުންނާ އުޚްތުންގެ ހައިސިއްޔަތުން އެކަނބަލުންނަށް އަޅާލާ އޯގާތެރިވުމަށް އަމުރުކުރައްވާފާވޭ. އަދި މީގެ އިތުރުން އެކަނބަލުންގެ ރައްކާތެރިކަމަށްޓަކާ ވަނީ އެތައް ކަމެއް ޝަރުޢު ކުރައްވާފަ. އެގޮތުން އަންހެނާޔަށް ޙިޖާބް ޝަރުޢު ކުރައްވާފާވޭ. އަދި މާތް ﷲ ގެ މަތިވެރި އިސްމުފުޅުގެ ބަރަކާތުން ކުރެވޭ ކައިވެނީގެ ޢަޤްދަކުން މެނުވީ އެކަނބަލުން ގާގާ ބީހުން ވެސް ވަނީ ޙަރާމް ކުރައްވާފަ. ލޮބުވެތި އުޚްތާ! ޔަންމާ އިންޖީނާ، ކަރަންޓު ބުރުމާއާ، ފެންޕަމްޕާ، އިސްކުރާ، މަރުތެޔޮ އިޝްތިހާރު ކުރުމަށް ތިކަނބަލުންގެ ޒީނަތްތެރިކަން ބޭނުންކުރުން އެއީ ތިކަނބަލުންގެ ޢިއްޒަތް ހެއްޔޭ؟ އެއީ ތިކަނބަލުންގެ ހަށިވިއްކުން ނޫންތޯއޭ؟ އޭ އިސްލާމް ދީނުގެ ސަބަބުން ޢިއްޒަތާ ކަރާމާތް ލިބިފާވާ ލޮބުވެތި އުޚްތުންނޭ! ތިޔައީ އިސްލާމީ އުއްމަތުގެ ދެބައިކުޅަ އެއްބައި. އަނެއްބައި ވިހަނީވެސް ކަމަނާ. ތިޔައީ މުޅި އިސްލާމީ އުއްމަތް. އުއްމަތަށް ޢިއްޒަތާ ގަދަރު ގެނެސްދިނީ ކަމަނާގެ އުނގުގަ ތަރުބިއްޔަތު ކުރި މުޖާހިދުން.